ชื่อว่าหลายๆ คนเด็กน้อยนะคะ ต้องมักสิ่งนี้นะคะ เบิ่งฝรั่งน้อยตบมือดีใจนะคะ ไปสวนสนุกกะเล่นบ่ได้หลายอย่างดอกค่ะ เขาก็มีให้เด็กน้อยเล่นนะคะ แต่ว่าเอเดนบ่ได้เสียค่าตั๋วเข้านะคะ เพราะว่าเอเดนยังบ่ 3 ขวบนะคะ เดือนหน้าก็จะเข้า 3 ขวบแล้วนะคะ ประมาณบ่าย 3 ครึ่งนะคะ ก็จะมีพาเหรดแบบนี้นะคะ โชว์นะคะ ก็สิพากันมานั่งเตรียมโตเบิ่งพาเหรดแบบนี้นะคะ ระหว่างรอพี่สาวไปเล่นเครื่องเล่นนะคะ ลูกสาวนี่ โอ้ย มันบ่ย้านเลยเด้อค่ะทุกคน ไปเล่นเครื่องเล่นอันหวาดเสียวนางบ่ย้าน มาดามเพิร์ดก็งึดใจลูกสาวเจ้าของอยู่นะคะ ว่ามาดามเพิร์ดนี่สิบ่มักพวกเครื่องเล่นอีหยังเลยนะคะ มาครั้งนี้ก็เป็นการทวนความจำล่ะค่ะทุกคน ตั้งแต่ 9 ปีที่แล้วนะคะ ตั้งแต่ยังบ่พากันมาอยู่เมืองควีนสแลนด์นะคะ โชคดีนะคะ ควีนสแลนด์นี่เขาก็มีกิจกรรมหลายนะคะ บ่ว่าจะเป็น Dream World Movie World นะคะ แล้วก็ Sea World นะคะ ก็ซื้อ Year Pass นี่ก็คือตั๋วรายปีนี่ก็คือเข้าได้ทุกอย่างเลยนะคะ มาดามเพิร์ดว่าซื้อรายปีก็สิคุ้มกว่าซื้อรอบเดียวนะคะ เพราะว่าพวกเฮาก็ซื้อรอบเดียวนี่หลายรอบแล้ว เอาเป็นว่าผู้ใดอยู่ในพื้นที่นะคะ ซื้อรายปีจะดีกว่าล่ะค่ะทุกคน เด็กๆ ก็สิได้มา